আসসালামু আলাইকুম। আমন্ত্রণ জানাচ্ছি বিডিটিউব ইনফোটেইনমেন্টের আজকের আয়োজনে। সাথে আছি আমি হাসানুর ইসলাম। শুরুতেই অনুরোধ করছি, আপনি যদি আমাদের চ্যানেলে আজ প্রথম হয়ে থাকেন তাহলে প্রিয় জন্মভূমিকে নিয়ে আমাদের এই পথ চলায় বিডিটিউব ইনফোটেইনমেন্ট চ্যানেলটিকে সাবস্ক্রাইব করে আপনিও পাশে থাকুন। কেননা বাংলাদেশের ইতিবাচক খবরগুলো যখন বিশ্বের কোনো মিডিয়ায় প্রকাশ হয় তখন আমরা তা বাংলা সাবটাইটেল সহ তুলে ধরি আপনাদের সামনে। সেই সাথে কোনো দেশের মিডিয়া যদি বাংলাদেশকে নিয়ে মিথ্যাচার করে তাহলে তার প্রতিবাদ করি আমরা। এতক্ষণে আপনি আমাদের চ্যানেলে সাবস্ক্রাইব করে থাকলে আপনাকে অসংখ্য ধন্যবাদ। আপনারা নিশ্চয়ই অবগত আছেন, বাংলাদেশ দক্ষিণ এশিয়ার দ্রুত বর্ধনশীল অর্থনীতির দেশ। যে পাকিস্তান থেকে আমরা স্বাধীনতা লাভ করেছি, অর্থনীতি ও সামাজিক উন্নয়নের প্রায় সব সূচকেই সেই পাকিস্তানকে আমরা পেছনে ফেলেছি অনেক আগেই। আর সাম্প্রতিক সময়ে নিজেদের দক্ষিণ এশিয়ার মোড়ল দাবি করা ভারতকে পেছনে ফেলেছি মাথা পিছু আয়ে। এছাড়া সামাজিক উন্নয়নের বেশ কিছু সূচকেও ভারত আমাদের পিছনে। হয়তো এতক্ষণে আপনি বুঝতে পেরেছেন কত দ্রুত এগিয়ে যাচ্ছে আমাদের প্রাণের প্রিয় সোনার বাংলা। তবে মাত্র কয়েক বছর আগেও বাংলাদেশকে নিয়ে বলার মতো তেমন কিছুই ছিল না। তখন বিশ্বের প্রায় সব দেশই বলতো বাংলাদেশ কোনোভাবেই উন্নতি করতে পারবে না। আপনি জেনে অবাক হবেন, একটা সময় চীনকে নিয়েও এমন মন্তব্য করা হতো। সেই চীন আজ বিশ্বের অন্যতম পরাশক্তি। কিভাবে বাংলাদেশ এত দ্রুত এগিয়ে যাচ্ছে তা নিয়ে আলোচনা করছে একজন ভারতীয় যুবক। আর সেই ভিডিওটি বাংলা সাবটাইটেল সহ তুলে ধরা হলো আপনাদের জন্য। दोस्तों, आईएमएफ के न्यूज आउटलुक में बांग्लादेश ने प्रति व्यक्ति जीडीपी में भारत को पीछे छोड़ दिया है, जबकि बांग्लादेश ने वास्तव में प्रगति की है। इसकी छोटी आबादी इस मेट्रिक को ऊपर उठाने में मदद करती है और क्या मायने रखता है, क्या हो सकता है। तो चलिए दोस्तों, बात करते हैं कि आखिर बांग्लादेश जैसे देश को, जिसको पूरी दुनिया बोला करती थी कि वो बांग्लादेश जो इतनी परेशानी से गुजरा है, वो आगे चल के ग्रो कैसे कर पाएगा। लेकिन आज ऐसा क्या हुआ कि आज धीरे धीरे काफी ज्यादा ग्रो कर चुका है। दोस्तों, आपको पता ही होगा कि कुछ टाइम पहले ऐसे वर्ड्स सब चीन के लिए बोला करते थे, लेकिन आज चीन कहाँ पहुंच चुका है ये तो हम सभी जानते हैं। लेकिन फिलहाल आज के इस वीडियो में हम बात कर रहे हैं कि बांग्लादेश आखिर ऐसा क्या कर रहा है कि वो आज इतना जल्दी आगे बढ़ चुका है। आमतौर पर देशों की तुलना जीडीपी विकास दर या फिर पूर्ण जीडीपी के आधार पर की जाती है। इंडिपेंडेंस के बाद से अधिकांश भाग के लिए इन दोनों मामलों में भारत की अर्थव्यवस्था बांग्लादेश की तुलना में बहुत बेहतर रही है। भारत की अर्थव्यवस्था ज्यादातर बांग्लादेश के आकार के 10 गुना से अधिक रही है और हर साल तेजी से बढ़ती भी चली जा रही है। हालांकि प्रति व्यक्ति आय में एक अन्य चरण भी शामिल होता है। पूरी जनसंख्या और कुल जीडीपी को कुल जनसंख्या से डिवाइड करने पर मिलता है। आय बांग्लादेश से नीचे गिरने के 3 कारण है। ध्यान देने वाली बात तो यह है कि 2004 में बांग्लादेश की अर्थव्यवस्था तेजी से सकल घरेलू उत्पाद की वृद्धि देख रही है। हालांकि इस गति में 2004 और 2016 के बीच दोनों अर्थव्यवस्थाओं की सापेक्ष स्थिति में कोई भी बदलाव नहीं देखने को मिला है, क्योंकि भारत बांग्लादेश से भी तेजी से आगे बढ़ रहा है। लेकिन 2017 के बाद से भारत की विकास दर में तेजी से गिरावट भी आई है, जबकि बांग्लादेश की विकास दर और भी तेज हो गई है। वहीं आपको एक और चीज बता दूं कि इसी 15 साल की अवधि में भारत की जनसंख्या बांग्लादेश की आबादी की तुलना में तेजी से लगभग 21% बढ़ी है। इन दो प्रभावों से संयुक्त प्रभाव को देखा जा सकता है कि कैसे प्रति व्यक्ति जीडीपी कोविड-19 हिट चार्ट की काफी हद तक बंद हो गया था। 2007 में बांग्लादेश की प्रति व्यक्ति सकल घरेलू उत्पाद भारत की तुलना में केवल आधा था, लेकिन यह वैश्विक वित्तीय संकट में ठीक पहले था। यह 2014 में भारत का लगभग 70% था और ये अंतर पिछले कुछ वर्षों में तेजी से बंद हो चुका है। सबसे बड़ा कारण 2020 में दो अर्थव्यवस्थाओं पर कोविड-19 का सापेक्ष प्रभाव था। जबकि भारत की जीडीपी में 10% की कमी होने की उम्मीद है, बांग्लादेश के लगभग 4% बढ़ने की उम्मीद है, जबकि भारत सबसे बुरी तरह प्रभावित अर्थव्यवस्थाओं में से एक है। बांग्लादेश उज्जवल स्थानों में से एक बन चुका है। आप यही सोच रहे होंगे कि क्या ऐसे पहले भी हुआ है। हाँ, 1991 में जब भारत एक गंभीर संकट के दौर में था और केवल 1% से ऊपर की वृद्धि हुई थी, बांग्लादेश की प्रति व्यक्ति जीडीपी भारत में आगे बढ़ गई थी। उसके बाद से भारत ने फिर से बढ़त बना ली। क्या आप जानते हैं इस बारे में? क्या भारत के फिर से बढ़त हासिल करने की उम्मीद है? हाँ, आईएमएफ के अनुमानों से पता चलता है कि भारत के अगले साल तेजी से बढ़ने की संभावना है और सभी संभावनाओं में से फिर से भारत आगे बढ़ सकता है। लेकिन बांग्लादेश की कम जनसंख्या वृद्धि और तेज आर्थिक विकास को देखते हुए भारत को बांग्लादेश प्रति व्यक्ति आय के मामले में एक बराबर होने की संभावना आती है। बांग्लादेश का इतना तेजी से आगे बढ़ने का क्या कारण है, ये तो कह पाना मुश्किल है। लेकिन बांग्लादेश ने अपने देश को आगे बढ़ाने के लिए जो शुरुआत की महिलाओं के सशक्तिकरण से की, जो कि एक मेन कारण
हो सकता है बांग्लादेश का आगे बढ़ने का। बांग्लादेश ने लड़कियों को शिक्षित करने और महिलाओं को घरेलू और सार्वजनिक दोनों क्षेत्रों में एक बड़ी आवाज देने की दिशा में महत्वपूर्ण कदम उठाए हैं। इन प्रयासों ने बच्चों के स्वास्थ्य और शिक्षा में सुधार किए हैं, जैसे कि बांग्लादेशियों की औसत लाइफ एक्सपेक्टेंसी अब 72 वर्ष है, जबकि भारतीयों के लिए 68 वर्ष और पाकिस्तानियों के लिए 66 वर्ष है। बांग्लादेश सरकार आर्थिक समावेशन में जमीनी स्तर की पहल का समर्थन करने के लिए भी श्रेय की पात्र है, जिसको पॉजिटिव एफर्ट से विश्व बैंक के हाल ही में जारी आंकड़ों में दिखाया गया है कि बैंक खाते वाले बांग्लादेशी वयस्कों में दक्षिण एशिया के लिए औसत 27.8% की तुलना में 2017 में 34.1% ने डिजिटल लेन देन किया है। इसके अलावा भारतीय बैंक खातों के 48% की तुलना में केवल 10.4% बांग्लादेशी बैंक खाते इनएक्टिव रहे। পাকিস্তানের সাথে যুদ্ধ করে স্বাধীন হওয়ার পর দ্রুত বিকাশের জন্য বাংলাদেশকে দীর্ঘ লড়াই করতে হয়েছে। বাংলাদেশের সামনে সুযোগ ছিল সবকিছু নতুন করে শুরু করার, তবে লড়াইটা সহজ ছিল না। ক্রিকেটে ভারতকে বেশ কয়েকবার হারিয়েছে বাংলাদেশ, ফুটবলেও মাঝে মধ্যে জিতে এসেছে, খেলার বাইরেও সাফল্য আছে। বেশ কিছু সামাজিক সূচকে ভারতকে হারিয়ে দিয়েছিল বাংলাদেশ। সবশেষ জয়টা আসলো অর্থনীতিতে। মাথাপিছু আয়ে পেছনে ফেলেছে ভারতকে। ব্যবধান যদিও খুব কম, কিন্তু পিছিয়ে পড়ার পর ভারতে এ নিয়ে অর্থনীতি ও রাজনীতির মাঠ উত্তপ্ত হয়ে উঠেছে। ভারত বিশ্বের অন্যতম বড় অর্থনীতির দেশ এখন। মোট জিডিপির দিক থেকে বিশ্বের প্রথম 5টি দেশের একটি ভারত। বাংলাদেশের তুলনায় ভারতের অর্থনীতি 10 গুণ বড়। সুতরাং এত বড় অর্থনীতির দেশকে মাথাপিছু আয়ে পেছনে ফেলে দেওয়ার খবর এ কারণেই হয়তো অনেক বেশি আলোচনার জন্ম দিয়েছে। মোদি বিরোধী শিবির প্রতিপক্ষকে ঘায়েল করার জন্য মক্ষম এক অস্ত্র পেয়ে গেছে। ফলে ভারত সরকারকে এখন নানাভাবে ব্যাখ্যা দিতে হচ্ছে। বাংলাদেশ পাকিস্তানকে অনেক আগেই ছাড়িয়ে গেছে, আর এখন তো ভারতকেও চ্যালেঞ্জ ছুড়ে দিয়েছে। ভারতের বিশ্লেষকরা বলছেন, বাংলাদেশের এগিয়ে যাওয়ার পেছনে শ্রমশক্তিতে নারীদের উচ্চতর অংশগ্রহণ একটি বড় ভূমিকা রাখছে। আর এখানেই ভারত যথেষ্ট পিছিয়ে। আর শ্রমশক্তিতে নারীদের অংশগ্রহণের ক্ষেত্রে মূল চালিকা শক্তি হচ্ছে তৈরি পোশাক খাত। এই পোশাক খাতকে নিয়েই বিশ্ববাজারে একটি ভালো স্থান করে নিয়েছে বাংলাদেশ। হিসাব বলছে, শ্রমশক্তিতে বাংলাদেশের নারীদের অংশগ্রহণের হার 32%, আর ভারতে তা মাত্র 20.3%। এত কিছুর পরেও বাংলাদেশের জন্য সামনে অনেক বড় চ্যালেঞ্জ অপেক্ষা করছে। মাথাপিছু জিডিপিতে বাংলাদেশের এগিয়ে যাওয়া এবারই কিন্তু প্রথম নয়। 1991 সালে আরও একবার বাংলাদেশ এগিয়ে গিয়েছিল। ওই বছর ভারতের জিডিপি প্রবৃদ্ধি ছিল মাত্র 1%। এক বছর পরই অবশ্য ভারত আবার এগিয়ে যায়। প্রশ্ন হচ্ছে, এবারও কি ভারত এগিয়ে যাবে? এর উত্তর অবশ্য আইএমএফের প্রতিবেদনেই আছে। আন্তর্জাতিক সংস্থাটি তাদের প্রতিবেদনে বলেছে, এবার বাংলাদেশের তুলনায় পিছিয়ে পড়লেও আগামী বছরই ভারত ঘুরে দাঁড়াবে। তবে এটা ঠিক, গত কয়েক বছরে মাথাপিছু জিডিপিতে ভারতের সঙ্গে ব্যবধান অনেক কমিয়ে এনেছে বাংলাদেশ। আবার পিছিয়ে পড়লেও আগামী বছরগুলোতে বাংলাদেশ ভারতকে চ্যালেঞ্জ দিতেই থাকবে। আজকের ভিডিও এ পর্যন্তই। যদি ভিডিও ভালো লাগে তাহলে একটি লাইক দিন আর কমেন্ট করে জানিয়ে দিন আপনার মূল্যবান মতামত। ভিডিও শেয়ার করতে একদমই ভুলবেন না। আপনার ছোট্ট একটি শেয়ারে হয়তো অনেকেই জানবে বাংলাদেশের ইতিবাচক খবরগুলো। তো দেখা হচ্ছে পরের ভিডিওতে। সে পর্যন্ত সবাই ভালো থাকবেন, সুস্থ থাকবেন আর বিডিটিউব ইনফোটেনমেন্টের সাথেই থাকবেন। আল্লাহ হাফেজ।